귀에 꽂고 꽂아놓는 잔다고? 군대에서 생긴 버릇인데 모든 생활관마다 탱크가 한 명씩 꼭 있어, 잘 때. 막 세상에 저렇게 코를 고는 사람이 있다고가 싶을 정도로 정말 K9 자주포는 멀리 있지 않아. 이래 막 진짜로 내가 막 자다가 막 이런다니까. 그리고 움직일 때 더 심해. 죽어 진짜로. 진짜 정말 너무 심해. 그래서